저희가 설계 당시 가장 고민이 많았던 부분 중에 하나인데요. 자, 원래 이 주방의 공간은 이쪽 벽이 막혀 있었어요. 요만큼의 문이 있었고 나머지는 주방으로 쓰고 있었는데, 그러다 보니까 사실 싱크대가 굉장히 작았고 특히 제일 중요한 수납 공간이 너무 없었어요. 전체적으로 봤을 때는 총 3면의 수납 공간과 싱크대를 마련해 드렸고, 대부분 이사를 하실 때 냉장고를 구매하시는 건 너무 좋지만 사실 굉장히 비싸죠. 그래서 저희 같은 경우에는 이 안쪽으로 양문형 냉장고를 다 매립시켜 드렸어요. 평상시 사용할 때는 이렇게 문을 열고 클링도어 방식으로 사용을 하고, 필요 없을 때는 이렇게 닫아서 깔끔하게 수납을 할 수 있도록 만들어 드렸죠.